กลับจากสวนตาล ยิ้มมาให้แล้ว ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งกระจายเสียงตี้ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบไหว้สาถวายความเคารพและเจริญปอนต้อนฮับ พระเถรานุเถระครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร และศรัทธาสาธุชนตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋น ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางของสถานีวัดฝายหิน หรือตี้ได้เปิดย้อนหลังไปผ่อไปกอยตางยูทูบ ทุกๆ ท่านโตย บ่เต้าแต่นั้นเจริญปอน ญาติโยม FC แฟนรายการตี้ได้เมตต๋า ได้กดแชร์รายการธรรมะนี้สู่เปื้อนๆ ในกลุ่มเฟซบุ๊ก เพื่อตี้จะได้ฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะและเสียงเพลงม่วนๆ มาปบมาปะกับศรัทธานาบุญเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป วันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ตะวานี้ก็จะครึ้มๆ ก็นึกว่าฝนถ้าจะเทลงมาแหมก๊ะ ก็ปรากฏว่าหายไป วันนี้อากาศยามเจ๊าก็เย็นสบาย แต่ว่าก็ยังครึ้มอยู่ อาจจะมีอยู่ ฝนสั่งฟ้าฮู้บ่สั่งฮู้ มันสั่งบ่เป๋นเวลาบ่าเดี่ยว มาอยู่เรื่อยๆ อยู่ บางวันสองวันก่อนนั้นก็ตกหนัก สร้างความชุ่มฉ่ำจุ่มเย็น เย็นอกเย็นใจ๋ ปี้น้องตี้ฟังตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรมก็จะได้เปรียบหน้อย ก่อนรายก๋านประมาณสัก 20 นาที ตางต้าน ผอ. 104 ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ก็จะได้เปิดตางไลฟ์สด ตุ๊ลุงก็จะเป๋นผู้สรรหาเพลงม่วนๆ มาฝากฟัง รายก๋านกู้เตื้อนั้นเฮาจะมีเพลงไตเติ้ลรายก๋าน เพลงประจ๋ำรายก๋าน แต่ต๋อนหลังมาตุ๊ลุงก็เปิดเพลง บ่เป๋นเพลงไตเติ้ลละ ตำเตื้อกับเพลงเก่าเพลงก๋าง เปื้อหื้ออี่ป้ออี่แม่ได้ฟังกั๋นม่วนๆ ก่อนตี้จะฟังธรรมะ ฟังเพลงสดชื่นแจ่มใส เย็นก๋ายเย็นใจ๋ ทำงานกั๋นไปตวย ลุกมาแล้วก็ทำกิจวัตรส่วนตั๋ว เข้าห้องน้ำห้องท่าก็ฟังเพลงไปตวย เย็นสบายอุรา ทำกิจวัตรส่วนตั๋วแล้วก็ไหว้พระนบธรรมเหียก่อน เปิ้นฮ้องว่าไหว้ครู ตื่นเจ๊ามาก็ไหว้ครูเหียก่อน เอาละ อาก๋านมันจะมาจะเนี้ย เย็น เมื่อเจ๊านะไอพ่อง ต้องขอสุมาอภัยเน่อ ไหว้ครูก็คือไหว้พระนบธรรม ไหว้คุณป้อคุณแม่ ไหว้คุณครูบาอาจ๋ารย์ แล้วก็ทำสมาธิ นั่งสมาธิ ผ่อตั๋วเก่า ย้อนเล่าอดีตตะวา นึก โอ้ ตะวา ทำอะหยังลงไปพ่องจา ผิดพลาดอะหยังพ่อง กิจหน้าตี้ก๋านงานต่างๆ มีอะหยังตี้มันบกพร่อง ก็จะได้เอามาแก้ไขในวันนี้ ปรับปรุงสิ่งตี้มันผิดพลาดหื้อมันดีขึ้น อันไหนตี้มันดีแล้ว เฮาก็ปฏิบัติเพิ่มเติมเสริมดีเข้าไปเน่อ นี่คือหลักปฏิบัติทุกวัน นั่นนะ พระเจ้าพระสงฆ์เปิ้นตื่นเจ๊ามาเปิ้นจะสรงน้ำเสร็จก็จะไหว้พระนบธรรม แล้วก็จะหวนคิดพิจารณา อ่านหนังสือหนังหาพ่องศึกษาไป เฮาคนบ้านก็เหมือนเดียวกั๋น บ่ใจ้พลาดพะเล็ด ลุกมาสุมาเต๊อะ ลุกขวายเหีย อย่างเปิ้นว่าลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า อย่างกำโบราณเปิ้นว่า เฮาตื่นเจ๊ามีเวลาตี้จะคิด บ่ใจ้เจ๊าเกินไปเน่อ บ่ใจ้เตี้ยงคืนตี 1 ลุกมา อันนั้นก็หลับบ่เต๋มอิ่มแหมเมาะ เสียสุขภาพแหมเมาะ ปกติเปิ้นหื้อหลับนอนประมาณอย่างน้อย 6 ชั่วโมง แต่ว่าผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่หม่อนเฮาคงจะบ่เถิง เพราะเมื่อวันก็หลับ เมื่อวันก็หลับ เมื่อคืนก็หลับ อันนั้นก็บางเตื้อก็นัก บางเตื้อก็น้อย แต่โดยทั่วไปเปิ้นหื้อบ่ต่ำ 6 ชั่วโมง เฮาก็หลับเสร็จเรียบร้อยก็มาคิดพิจารณาเอา ถ้าลุกขวายนี่พลาดพะเล็ด ลุกมาสุมาเต๊อะ ตี๋นปื๊ดผ้าห่ม ก๋องออกเหยาะ ตี้นอนก็บ่เผี้ยวบ่กวาด ฟั่งพลาดพะเล็ด เข้าห้องน้ำเสร็จ เตื้อก็ขาดสติสตังค์ อันนี้เตื้อจั่งไปพะเลิดเจิดจาด หัวไปต่ำไปตุ๊บหั้นยะ ก็เพราะขาดสติ ธรรมะต้องอยู่กับตั๋วเฮาตลอดเน่อ สติสัมปชัญญะเนี่ยเป๋นหลักธรรมะตี้สำคัญ ลุกจากเตียงมา ตางหลักก๋านแพทย์เปิ้นสอนหื้อ พอตื่นขึ้นมาลุกจากเตียง ลงเตียงก็จะไปฟั่งเตียวเต๊อะเน่อ ป้ออุ๊ยแม่หม่อน อี่ป้ออี่แม่เฮานะ โดยเฉพาะผู้สูงอายุเนี่ย ฝากไว้ ลุกมาแล้วยืนกับตี้เหียก่อนสักนาที 2 นาที เปื้อหื้อเลือดลมลงแข้งลงขา ต้องมีสติตลอด บางคนพลาดพะเล็ดลงเตียงปกติ เตียว เลือดมันบ่ตันลง อันนั้นน่ะตั้งสะเลสะลำหัวขมำ ก็เดี๋ยวก็อวบตะปาบ อวบตะปาบแล้วก็เดี๋ยวก็เป๋นเรื่องนะเน่อ เอาตันก็ตัน บ่ตันก็จะเป๋นพิกลพิการไป อัมพฤกษ์อัมพาตไป เข้าห้องน้ำห้องท่าก็บ่ต้องฟั่ง ก้อยๆ เกาะ ก้อยๆ สาวไป ใจ๋เฮามันห่ำแก่ แต่ตั๋วร่างก๋ายเฮามันบ่ไหว อันนี้ก็ด้วยความเป๋นห่วงจากตางรายก๋านเน่อ ฝากไว้กับทุกท่านตวย วันนี้ขอหื้อทุกท่านปฏิบัติกิจภาระหน้าตี้ทุกอย่างของแต่ละท่าน แต่ละรูป แต่ละองค์ผ่านพ้นไปด้วยความราบรื่นเรียบร้อยดีงามทุกประก๋าน ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ขอ ถวายความเคารพและต้อนรับญาติโยมตางหน้าเฟซกั๋นก่อน แล้วก็เดี๋ยวก็ค่อยมาฟังธรรม หลังจากฟังธรรมะแล้ว ท้ายรายก๋านก็จะได้ตั๊กได้ตาย ปี้น้องศรัทธาตางหน้าไมค์ตี้อยู่ตางบ้านตางจองตางวิทยุเน่อ เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า กราบสาธุครับตุ๊ลุง นะ เริ่มหนาวละ ก็เช่นเดียวกั๋นเน่อ ปี้หนานดูแลสุขภาพตวยเน่อ เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอนเน่อ โยมพลอย โยมปี้พลอยปี้พิมพ์ โยมแม่แสงปน อันนี้ก็เป๋นโยมอุปัฏฐากอุปถัมภ์ เจริญปอนยามเจ๊าเน่อ ขอหื้อทุกท่านดูแลสุขภาพตวย ต้านเจ้าสิทธิชัย อินทวโน กราบสาธุ กราบไหว้สาครับ เหมือนเดียวกั๋นเน่อ ไหว้สาสาธุ ต้านเจ้าตวย คุณโยมทองคำ ทิวงศ์คำ ก่ำลังฮับชม เจริญปอนโยมป้อเลี้ยง มหารัตนอุบาสก ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหารัตนอุบาสิกา แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สายามเจ๊า ต้านพระครูรุ่งอรุณ ตี๋นฟ้ายก เย็นสบาย ฟังเพลงกะม่วน ตุ๊ลุงในวังเสียงทองรูปหล่อ ก็ด้วยแรงจิตแรงใจ๋ โดยเฉพาะต้องอนุโมทนากับป้อเลี้ยงแม่เลี้ยงเป๋นอย่างยิ่ง ตี้เป๋นก๋ำลังใจ๋ ตลอดจ๋นสาธุชนญาติโยมทุกท่าน FC แฟนรายก๋านกู้คนตี้เป๋นก๋ำลังใจ๋ บางเตื้อยามเจ๊าถามว่าตุ๊ลุงเหนื่อยเพลียก็เพลีย อย่างตะวานี่เพลีย ก็เลยเป๋นเทปแตนก๋ำลังใจ๋ บางเตื้อก็กึ๊ดฮอดกึ๊ดเติงหา ญาติโยมศรัทธาเปิ้นถ้าคอยฟัง เฮาก็ต้องลุกมาดำเนินหน้าตี้ในด้านก๋านเผยแผ่นำเสียงธรรมหื้อญาติโยมตังหลาย ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาก็เป๋นนึ่งในก๋านตี้หื้อก๋ำลังใจ๋ ทำนุบำรุงวัดวาอาราม ดูแลทั้งส่วนตั๋วตุ๊เจ้า มีอันใดขาดตกบกพร่อง บอกตางป้อเลี้ยงแม่เลี้ยง ก็อุปถัมภ์มาตลอดจ๋นญาติโยมศรัทธาตวย ต้องขออนุโมทนาบุญเน่อ ขอเจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า ฟังเพลงได้ใจ๋เจ้า ฟังเพลงได้ใจ๋เจ้าก็จกกระเป๋าตวยเน่อเจ้า ใส่ก๋านเตสน์ก๋านธรรมบำรุงตวย เดี๋ยวเปิ้นก่ำลังเจริญปอนเจิญฮ่วมกั๋น หยังก็ สมทบสถานีเน่อ จะบ่ได้ก็ได้ใจ๋บ่ได้นะ ต้องได้กระเป๋าตวย สาธุอนุโมทนา กราบถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว นี่ก็เป๋นก๋ำลังใจ๋ ต้านติดต๋ามรายก๋านมาโดยตลอด แล้วก็ปายปอได้ร่วมบุญกุศลมากับตางวัดวังสิงห์คำมาโดยตลอด ผ่านตางโยมแม่จันดี ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านเจ้าตวย เจริญปอนโยมปี้อัญชลี คำกิติ โยมปี้หมอมัทนา อำพันธ์ แล้วก็โยมปี้นนท์นิ่ม ก่ำลังเข้าชมอยู่ ปี้หมอกราบไหว้สาเจ้าหลวงป้อต้านพระครู เจริญปอนแม่หมอเหมือนกั๋นเน่อ โยมพลอยก็บอกว่ากราบไหว้สาเจ้า สาธุ เจริญปอน โยมนวลสิริ หินเขียว กราบไหว้สาเจ้า เจริญปอนเน่อ โยมลักษณะ เกตดี สาธุเจ้า เจริญปอน ป้อเลี้ยงบอกว่า ต้านพระครูดีใจ๋ยามเจ๊า จะได้ฟังน้ำฟังธรรมกำสอนของพระพุทธเจ้า สาธุกับป้อเลี้ยงตวย เจริญปอนโยมจรัญ สุธา ดอยแต้นพระผาหลวงเน่อ กราบน้อมถวายความเคารพต้านเจ้าหลวงป้อต้านพระครูโกมุตสิทธิการ หลวงป้อเจ้าอาวาสวัดโกมุตพุทธรังสี ถนนพุทธมณฑลสาย 3 กรุงเทพมหานคร หลวงป้อก็ได้ติดต๋ามรายก๋านมาโดยตลอด ก็ขอกราบไหว้สาเน่อ ตี้ได้ร่วมโมทนาบุญตวยกับตางวัดวังสิงห์คำ วัดลูกวัดหลานลูกศิษย์ลูกหา ขอไหว้สาครูบาอาจ๋ารย์ตวย เจริญปอนโยมจังซอ ยุทธนา หางดง ไหว้สาครับ เจริญปอน เจริญปอนโยมปี้สุปราณี รูมา กราบไหว้สา ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ แล้วก็โยมปี้จัญญา ฟองศักดิ์ เจริญปอนโยมเพชรเน่อ โยมเพชรก็เข้ามาชม แล้วก็ ต้านเจ้าตุ๊ปี้นพ บุญมา นักปราชญ์ราชบัณฑิตปริญญาเอก ขอถวายก๋านต้อนฮับตวย ขอน้อมถวายก๋านต้อนฮับต้านเจ้าหลวงป้อต้านพระครูปัญญาสังฆการ ผู้ช่วยเจ้าอาวาสวัดสลีศรีโสดา หลวงป้อบอกเสี่ยวยามเจ๊าบอกว่าขอเพลงอยู่คนเดียวเหงาจังนึ่งเพลงเน่อ เดี๋ยวถ้าวันพูกจะจัดถวายเน่อหลวงป้อเน่อ อยู่คนเดียวเหงาอี้ โอ้ เลอะกี่เต๋อวัด เดี๋ยวถ้าวันพูกจะจัดถวาย ศรีโสดามีจะเป๋น 500 บ่เหงา วังสิงห์คำนี่ก็อยู่คนเดียวในห้องโกกงกนี่ ก็กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับทุกท่านเนาะ เอาละ เวลาก็ล่วงเลยไปโวย เนี่ย กาลเวลาผ่านพ้นไป กลืนกินสรรพสัตว์ กำเดียวเฮาก้อยมาปบมาปะมาตั๊กมาต่อปี้น้อง ตังหน้าไมค์ตังวิทยุแหมกำ ฟังกั๋นต่อในเรื่องตัณหาสามเง้าผูกถ้วนตี้สอง ตุ๊ลุงได้เตสน์จบไปละนึ่งผูก ธรรมเรื่องนี้มีอยู่สามผูกด้วยกั๋น อันนี้เป๋นผูกตี้สอง ต๋อนตี้นึ่ง ก็เจียเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องตัณหาสามเง้าผูกตี้สอง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง ทุกขัง อะริยสัจจัง จาติปิ ทุกขัง จราปิ ทุกขัง พยาธิปิ ทุกขัง มรณัมปิ ทุกขันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าธรรมทาดาฟัง ยังรัสธรรมเตสนาตัณหาสามเง้า ลำดับมาแถมแล้วเล่า ผูกถ้วนตี้สองเน่อเจ้า ขอเจิญศรัทธา ตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าธรรมทาดาฟังต่อไปปายหน้านี้แลนา โอ้โหยหนอ สงสารนี้นาหนอ บ่สัจจังมันเตี้ยง ฮู้ความเอี่ยงไปมา ฝูงศรัทธาปี้น้อง อย่าตกขายของประมาทลาสา อายุสังขาราได้เต้าใดนับได้ อายุอันจักมีมาตังหน้า มันหากไกลกว่าตังหลัง หื้อปากั๋นระวังแต๊เน่อนายเน่อ มัจจุราชโน อันว่ามัจจุราชมันจั้งมาลู่ญาติ หื้อจีวิตขาดกาไป มันบ่สมใจ๋สังสักสิ่ง ฮู้มวยมิ่ง มรณัง อนิจจัง บ่มันเตี้ยง ทุกขัง ฮู้ความเอี่ยงบ่โทนนาน อนัตตา หาแก่นสารบ่ได้ ตกต่ำไต่สู่ความต๋าย มรณัง อันว่าความต๋ายนี่นาหนอ มีหลายหลายแบบบ่เอา บางพ่องก็ต๋ายหนุ่ม บางพ่องก็มาต๋ายเฒ่า พ่องก็ต๋ายย้อนกรรมเก่าปามา พ่องมรณาโดยโรคาพยาธิ เคราะห์มาปาดกรรมมาปาน เป๋นโรคทรมาน ฮ้อนไหม้อยู่บ่ได้ต๋ายไป พ่องอยู่ในวัยก๋ำลังสนุกใจ๋มัวม่วน ก็ฟั่งมาด่วนวำวาย ลางคนเป๋นหนุ่มจุ่มใจ๋แอ่ว ซุกซนก๋ายกั๋นกล้า บุกบุ่นฆ่าตี๋กั๋น หนีบ่ตันหวังรอด ก็มามวยมอดจีวี ลางคนเป๋นคนดีคบหมู่แอ่วสมสู่เปื้อนฝูง ลุกลาลุม ถูกลาลุมเข็นฆ่าต๋าย คว่ำหน้ากลางตาง ลางพ่องจีวิตวายวางบ่ตันป๋ง ก็มาต๋ายโหงฆ่าขาด เพราะความประมาทลาสาด ลางพ่องขี่รถขี่ราฟั่งเฝ้า ใจ๋หาดห้าวดุดัน กั๋วบ่ตันฟั่งล่วง เลยตกบ่วงบาดมัจจุราชจิงเอา ลางพ่องก๋ำลังมึนเมาโดยน้ำเหล้า เตียวไต่เต้ารถต๋ำต๋าย ลางพ่องไปก๊าขายถูกคนใจ๋ตางหน้าบุบบั่นฆ่าเอาของ พ่องเป๋นคนจ๋องหองบังเบียด ต๋ายย้อนกำเกียจบ่ตันพิจารณา พ่องเป๋นคนปาลาบาปใบ้มาตี๋ขนาบเต็กเต็ง เป๋นนักเลงนักเล่นนับเข้าเส้นผิดกฎหมายเลยมาต๋าย ฆ่าขาดย้อนศีลนาฏปืนยิง ลางคนแอ่วเซาะจิงลู่ญาติ เป๋นผู้ร้ายอาจกลางคืน เขาเอาปืนมาส่อง เลยมวยหม้องเมือเมืองผี ลางคนอยู่ดีบ่มีพยาธิ สายฟ้าฟาดยามฝน พ่องแอ่วซุกซนในป่า ตัดไม้ผ่าแป๋งหลัว บ่ตันได้ระวังตั๋ว ไม้ก้นหนีบ่ป๊นต๋ายไป พ่องก็มาเสียใจ๋ อกหักโดยกำฮักกำหลม มาบ่สมใฝ่อ้าง มามวยม้างกิ๋นยาต๋าย พ่องหัวใจ๋วายต๋าย บ่ตันได้เสียได้สั่ง ลมกัดกั้งเต้านอนคิง บางพ่องมาเป๋นแม่ญิง มาจิงฮักจิงจู้ บ่สมใฝ่อู้กำแปง เลยแสวงหาตางออก มาเยียะยอยอกต๋ายโหง พ่องก็มาต๋าลงลำบาก มาต๋ายผากทรมาน มาเป๋นตี้รำคาญลูกหลานต้านเต้า จ๋นหมดเข้าหมดของ หมดเงินทองซ้ำเสี้ยง หมดเลี้ยนเกี้ยงจิ่งตอดตั๋วต๋าย มรณัง อันว่าก๋านต๋ายนี่นาหนอ มันมีหลายหลอแบบเบา บางพ่องก็มาต๋ายเมื่อยามเฒ่า พ่องก็ต๋ายหนุ่มเนาบ่าวสาวจี๋เน่อนาย พ่องต๋ายดี พ่องต๋ายฮ้าย สุดแต่กรรมมาแปดปาย ตอบตวยแตนแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย ใหญ่น้อย จุ่งปากั๋นติดต๋ามไต่ถ้อยรสธรรม สังขารัง อันว่าสังขารนี้นาหนอ มันบ่สัจจังเตี้ยง มันย่อมมาสุดกั๋นตี้หั้น ตัดตี้นั้นคือป่าจ๊าแดนดง แดนปดปงเตขว้าง ยังสรีระร่างกายัง หากบ่ฟังก็จักเผาจี่ไหม้ตกต่ำใต้ถมปัทวี ก็จักมีแต๊บ่สงสัยจะแลนา มาเป๋นตุ๊กข์ขาดลำบาก ตุ๊กข์ปัดพรากสิ่งอันเป๋นตี้ฮักเสมอใจ๋ ก็มาลากั๋นไป ลุ่มลาเต้าก้มหน้าหน่อเดียวดาย ได้มาต๋ายปัดพรากตังปี้น้อง หากวงศาต๋ายละปิต๋ามารดา ป้อแม่เจ้าต๋ายละลูกเต้าอันเกยระรม ต๋ายละฝูงเจ้าจุมอันเกยสู่ ละตังหมู่มิตรสหาย ละปู่ย่าต๋ายาย ละร่ำห้อยตังเหลนหลานน้อยน้อย ปูนห่วงอาลัย ก็มาจรจากกั๋นไป ได้ปัดพรากตังเข้าของมากหมู่เกหา กับสามิกาอันฮักยิ่ง ละเมียแก้วมิ่งเสมอใจ๋ จากกั๋นไปลุ่มลา บ่ปิ๊กปอกหน้าคืนมา ฝูงศรัทธาปี้น้อง อย่าตกข่ายคองประมาทลืมตั๋ว อย่าหลงเมามัวหลงเตินตั๋วเน่อเจ้า อันหลงหนตางนั้นเล่า ว่ามันง่ายกว่า อันหลงหนตางนั้นเล่า ง่ายกว่าหลงใจ๋เมามัว จุ่งปาตั๋วต๋นนะ จุ่งปาต๋นตั๋วตั้งอยู่ตั้งเป๋นกู้กับศีลธรรม เว้นจากตางมัวดำกำเศร้า ปาเอาตั๋วเตียวไต่เต้า เตียวเข้าสู่มรรคญาณ ตั้งอยู่ในสมถกรรมฐานและวิปัสสนาญาณส่องแจ้ง อันเป๋นปัจจัยเตื่อมแทงเข้าสู่นิพพานา หากได้ต้วนเตียวไปมาในวัฏสงสารหลายจาติ ก็อย่าได้ขาดศีลธรรม ตังศีลธรรมดุจจะดังสะเปาคำ ปาฝ้ายถ่อเหมือนดังข้าวห่อเสบียงตาง เตียวต่อไปสู่แดนสวรรค์ เป๋นแดนสุขสันต์อนันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานแลนา ตี้นี้จักสอนยังอมตะปัญหา ผู้มีผญาเปิงฮู้ดังนี้ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน กัลลันทะกะนิวาเป เตนะ สะมะเยนะ ตะตะกาเล เถโร นามะ อาวุโสติ เอวัมเม สุตัง อันว่าสูตรอันนี้นา เป๋นนิทานวจนะแห่งมหาอานันทะเถระเจ้า ต๋นอุปัฏฐากใฝ่เฝ้าพระสัตถา ปะหูสุตวา ต๋นได้ฟังธรรมเตสนามาบทน้อยจากพระยอดซอยสัพพัญญู ต๋นเป๋นครูวิเศษแก่หมู่เตเวศและมนุษย์สา เถโร อันว่ามหาอานันทะเถรเจ้า ต๋นผ่านเผ่าเซิ่งปะหุสัจจัง จิ่งเล่ากำลังมาบอกแจ้ง จิ่งได้แสงเตสนาหื้อแก่อรหันตา 500 นั่งเป๋นถอยเรียงงาม ในต้ามกลางทรงองคจาติ เป๋นขีณาสาวกจาติอริยา อันมีมหากัสสปะเถระเจ้าเป๋นเก๊า เป๋นเงาแห่งสังฆะเจ้าหมู่ขีณา ว่า ภันเต ข้าไหว้แด่มหากัสสปะเถระเจ้า ต๋นแก่เฒ่าโดยอาวุโส อนันโต ต๋นข้าจื้อว่าอนันตะเถรเจ้า อิตัง สุตัง กำลากะลีสูตรนี้นา ข้าหากได้ยินได้ฟังมา มุขทวารา จากข้าอุบแก้วปากแห่งพระผันแผ้ว ศรัทธาด้วยมีนัยยะดังผู้ข้าจักวิสัชนาไปไปนานี้แลนา เอกัง สะมะยัง ยังมีสมัยกาละคาบนึ่ง วันนั้นนา เขตห้องในกลางเตต้องเวฬุวนาราม เป๋นสวนงาไผ่งามสะอาด พระโลกนาถหากสถิตอยู่สำราญ เมตตาบานผายแผ่ เป๋นตี้อภัยแก่สัตว์ตังหลาย มีกระต่ายกระแตเป๋นต้น บ่ไก๋ป๊นจากเมืองราชคฤหนครเต้าใดนา ตะตากาเล ในขณะยามนั้นยังมีภิกขุต๋นนึ่งหนุ่มน้อย ศีลใสจื้นจ้อยน้ำมี จื้อว่ามหากาลิก งามสุภาพ ก็เข้าไปขาบวันตา ยังต๋นพระสัตถาจอมเหง้า จะขออำลาพระพุทธเจ้ายอดเยยญาณ จักไปสู่สถานเขตต้องเมืองสาวัตถี เขตห้องธานี ส่วนต๋นพระมุนีจึงปงโอกาสอนุญาตหื้อต๋ามกำผาถนา พระปุทธาผ่านเผ่าจึงบอกเล่ากรรมฐานโดยใจ๋บานบ่เศร้า หื้อแก่พระเถระเจ้านำไป เอาเป๋นปัจจัยเตื้อมแทง หื้อส่องแจ้งมรรคญาณ ดับสงสารตุ๊กข์โต้ษ เถิงสุขยิ่งโยชน์นิพพานา ว่าดูราต้านกาลีเหย ต๋นหนุ่มเนา ตังเจื้อจาติเหง้าอริยา กรรมฐานาอาหาริตวา ต้านจุ่งฮับเอากรรมฐานอันเฮาจักจ๋ารสอนสั่ง หื้อล้ำเปิงเถิงแก่นสาร ตวัดติงสา 32 โกฏาก อันเป๋นของธรรมจาติ หื้อกำหนดเอาใจ๋จ๋ำจดอยู่ใจ๋ใจ๋ จักเป๋นไม้ใต้ส่องมรรคญาณ ร่ำเปิงเถิงสังขารตั๋วเก่า หื้อหันแต่เล่าว่าเป่าสูญหาย กำหนดก๋ายของเฮาและต้าน ว่าเป๋นของละล้านเน่าเปื่อยปุดปัง อจิรังบ่ยาวสืบกว้าง หูแตกม้างบ่อยู่นาน ตกมาเผาผลาญจุคืนวันค่ำเจ๊า ตุ๊กข์ไหม้เอาเผาลน อนัตตาบ่ใจ้ตั๋วต๋น สักสิ่งหูมวยมิงถมปัทวี ดูรากาลีเหย หน่อเนา เจื้อจาติเจ้าขีญา ต้านจุ่งร่ำเปิงหากรรมฐานไปใจ๋ใจ๋ หื้อหันแต๊ใสในร่างก๋าย จุ่งก๋ำหนดหมายในธรรมตังสี่ หันมันตี้ว่าเป๋นแก่น ว่าบ่เป๋นแก่นสาร เอากัมมฐานเป๋นตี้จั้ง เป๋นตี้ตั้งก๋านภาวนา ตั้งแต่เกสาโลมาไปจุจอดต่อเต้ารอด มัทธเก มัทธลุงกัง หันเป๋นอนิจจัง ทุกขัง อนัตตานั้นแลนา ต้านก็จักได้เถิงอรหันตาวันนึ่งนาไป ไปนา จุ่งอดถ่อมถ้าบำเพ็งเปียร จักเถิงสุขเสถียรยาวยิ่งกว้าง หื้อเปียรก่อสร้างไปเต๊อะนาต้านเหย ตาตา ในกาละยามนั้น พระกาลีเถรเจ้าต๋นสุภาพก็นบน้อมขาบอำลา ยังพระสัตถาต๋นผ่านเผ่า เอาต๋นเตียวเข้าสู่สาวัตถี ราชธานีเตตอง เข้ายังจอดห้องป่าจ๊าแดนดง แขดเขตปดปงเตขวาง ยังสรีระร่างกายา โพดหมู่สัตตาเป๋นตี้จั้ง ต้านเข้าจอดยังบำเพ็งเปียร อยู่สุขเสถียรไปต๋นเดียวก็มีแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ตัณหาสามเหง้าผูกถ้วนสอง ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนาในเรื่องตัณหาสามเหง้า ผูกตี้นึ่งจบไป วันนี้เป๋นผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ตี้ได้น้อมนำมาเตสน์เตสนาหื้อครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาได้สดับตรับฟังกั๋น ธรรมเตสนาเรื่องนี้ก็ได้ชี้แจ๋ง ชี้แนะ ชี้นำสอนเกี่ยวกับอัตตาตั๋วต๋นของเฮาก็ดี ตลอดจ๋นก๋านครองบ้านครองเรือน ก๋านตี้ปฏิบัติต๋นปฏิบัติตั๋วเฮา เพราะว่าก๋านตี้สังคมปัจจุบันนี้ คนเฮามักจะเหินจะห่างจากศีลจากธรรม และตี้สำคัญนั้นก็คือไปหลง เพราะถูกกิเลสตัณหา ความโลภ ความโกรธ ความหลง กุ้มรุม รุมเร้าจิตใจ๋ ทำหื้อเหินห่างจากวัดวาอาราม เหินห่างจากศีลจากธรรม เพราะกิเลสตัณหาเหล่าเนี้ย มันกุ้มรุม ทำหื้อเป๋นไป ไปหมกไปมุ่นอยู่กับทรัพย์สินภายนอก บ่ว่าจะเป๋นเรือกสวนไฮ่นาบ้านจองหอเฮือน กิเลสตัณหา กิเลสปัญหาตัณหาต่างๆ เหล่าเนี้ย มันปาหื้อจิตใจ๋เฮาว้าวุ่น เพราะฉะนั้นก็ควรตี้จะเอาศีลธรรมเข้ามาขัดมาเกลา เอาศีลเอาธรรมมานำจีวิต เพราะบ่เมินเฮาก็จะต้องละทิ้งสิ่งเหล่านี้ไว้เป๋นสถานหื้อลูกหื้อหลาน หรือว่าอยู่บนโลกนี้ สิ่งตี้จะติดต๋ามเฮาไปก็มีแต่บุญกับบาป ดังนั้นจะต้องหมั่นปฏิบัติธรรม สมถกรรมฐาน วิปัสสนากรรมฐาน ปลดปลงปล่อยวางหื้อพ่องกับสิ่งเหล่านี้ หื้อมันเบาบาง หื้อมันคลายจากจิตจากใจ๋ แล้วเมื่อมันเบามันบาง จิตใจ๋เฮาเบิกบานแจ่มใส เฮาก็จะมีความสุข ฝากไว้กับสาธุชนญาติโยมทุกท่านเน่อ ก็ก้อยฟังกั๋นในผูกต่อไป ในต๋อนต่อไป ในเรื่องของตัณหาสามเหง้า ตี้ได้น้อมนำมาเตสน์หื้อญาติโยมตังหลายฟังกั๋น ค้างแหมผูกเกิ่งเน่อ ก็ขออนุโมทนากับทุกท่าน ตี้ได้ติดต๋ามสดับฮับฟังรายก๋านมรดกธรรมกำเมืองมา ก็เวลาก็ล่วงเลยไปติ๊กๆ เวลาชั่วโมงนี่กำเดียวก็หมดละ แล้วก็กลืนกิ๋นจีวิตเฮาไปตวยนะ เสี่ยงไปตึงวัน ตึงวัน ตึงวัน วันใหม่นี่ก็หมดไปหลายชั่วโมงละ ก็พยายามเนาะ ประคับประคอง เอาธรรมะ ตลอดจ๋นกำอู้กำจ๋าตี้นักปราชญ์ราชบัณฑิตเปิ้นชี้แนะชี้นำ ก็เอามาสอนจิตสอนใจ๋ นำไปประพฤติปฏิบัติ ก่อนตี้จะได้อู้ได้จ๋ากับญาติโยมศรัทธานั้น ก็ตั๊กตายหน้าไมค์กั๋นแหมสักกะ ตั๊กตายหน้าจอ ก็เดี๋ยวก็จะเข้าหน้าไมค์ เจริญปอนโยมปีอภิวรรณเนาะ โยมอำพร กันทะมี กราบไหว้สาเจ้า สาธุ ถวายก๋านต้อนฮับต้านเจ้าพระครูสิริวชิโรภาส วัดป่าม่วงสันป่าฝ้าย ไปตี้ไหนมา เปิ้นปอจบอะ ก่ำลังเข้ามา เมาไปบินก่ะ ขับเครื่องบินก่ะ แม่เจ้านี่ ก็ว่าบ่ได้ขับ โอ้โห คุณโยมณภัทร ประภาวริศ ก่ำลังเข้ามาชม นี่เป๋นครูบาอาจ๋ารย์และญาติโยม ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง หื้อก๋ำลังใจ๋กั๋นตางหน้าเฟซ หน้าจอ ก็กราบขอบพระคุณและอนุโมทนาทุกท่านตวย มีข่าวฝากมาประชาสัมพันธ์แจ้งทุกท่านเนาะ ในวันตี้ 28 ถ้าจ๋ำบ่ผิด เดี๋ยวก่อน เปื้อความชัวร์ เขาเจิญร่วมงานพระราชทานเพลิงศพ หลวงปู่ต้านพระครูกิตติปริยัตยาธร หรือต้านอาจ๋ารย์พระมหาสงฆ์กิตติญาโณ อายุ 85 พรรษา 65 พระมหาเถระผู้ใหญ่ของล้านนาของเจียงใหม่เฮาแถมรูปนึ่ง อดีตผู้ช่วยเจ้าอาวาสพระอารามหลวง วัดเจ็ดยอด ซึ่งได้มรณภาพลง แล้วก็บัดนี้เปิ้นจะได้มีก๋านพระราชทานเพลิงศพในวันอาทิตย์ตี้ 28 เนาะ วันอาทิตย์ตี้ 28 วันฮือ ก็เจริญปอนประชาสัมพันธ์หื้อลูกศิษย์ลูกหาครูบาอาจ๋ารย์ตี้เคารพนับถือ ญาติโยมศรัทธาได้ไปร่วมในก๋านบำเพ็ญกุศลพระราชทานเพลิงศพ หลวงปู่ต้านพระครูกิตติปริยัตยาธร ตี้วัดเจ็ดยอด โดยทั่วกั๋น เจิญร่วมงานพระราชทานเพลิงศพของต้านพระครูสุพัฒนกิจโสภณ อดีตเจ้าอาวาสวัดหนองป่าครั่ง อดีตเจ้าคณะตำบลต้าศาลาหนองป่าครั่งเนาะ ตี้เมรุชั่วคราววัดหนองป่าครั่ง ตั้งแต่วันเสาร์ตี้ 14 ธันวาคม เป๋นต้นไป วันสุดท้ายวันอังคารตี้ 14 เป๋นต้นไป สุดท้ายวันเสาร์ตี้ 18 ธันวาคม เป๋นวันพระราชทานเพลิงศพ ก๋านนี้ต้านผู้ใดจะนำโฮงตาน หรือจะร่วมเป๋นเจ้าภาพสังฆตานใดๆ ก็ติดต่อแจ้งความประสงค์ได้ตี้วัดหนองป่าครั่ง อำเภอเมืองเจียงใหม่ได้ เจิญเอฟซี มิตรรักแฟนรายก๋านทุกรายก๋านตี้ฟังจากคลื่น 104.50 และในเครือข่ายทุกคลื่นเนาะ ในวันตี้ 9 มกราคม 2565 ปี๋หน้าต้อนฮับศักราชใหม่ ตางสถานีก็จะมีก๋านทำบุญห้องส่งสถานีใหม่ แล้วก็ตอดผ้าป่า ระดมทุนบำรุงสถานีวิทยุคลื่น FM 104.50 เนาะ ก๋านนี้เจิญทุกท่านร่วมโมทนาบุญโดยทั่วกั๋น แล้วก็ขออนุโมทนากับญาติโยมตี้ได้ติดกั๋นเทศน์ ถ้าเป๋นนักมวยก็คือเดิมพัน ติดเดิมพันเตสน์ธรรม เป๋นก๋านส่งเสริมบำรุงก้าน้ำก้าไฟวัด ญาติโยมก็ฮ้ายก็ฮอมกั๋นเตสน์กั๋นธรรม ขอขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมปู๋จากัณฑ์เตสน์ตัณหาสามเหง้าเนี่ย 1,000 บาท แล้วก็ถวายบำรุงผ้าป่าสถานีตี้เฮาจะตอดวันตี้ 9 แถม 1,000 บาท ขอบคุณอนุโมทนาบุญโยมแม่จันดี วิสุทธินันท์ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตัณหาสามเหง้า 500 บาท แล้วก็บำรุงทำบุญตอดผ้าป่าสถานี 500 บาท อนุโมทนาบุญขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล พร้อมลูกหลาน ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตี้ตุ๊ลุงเตสน์ จ๋ำนวน 500 บาท แล้วก็ทำบุญสถานี 500 บาท ขอบคุณโยมแม่จันเพ็ญ คำโพธา ตำหนักแม่เฮียะ ร่วมบำรุงสถานี 500 บาท สาธุอนุโมทนากับทุกท่านเน่อ วันนี้ก็ได้อู้ได้จ๋าได้สนทนากั๋นไป กั๋นเดี๋ยวก็จะได้อู้ได้จ๋าได้เปิดหน้าไมค์ได้ตั๊กได้ต่อกั๋น ครูบาอาจ๋ารย์มีข่าวใดตี้จะฝากประชาสัมพันธ์ก็แจ้งมาได้เน่อ ก็จะได้นำมาแจ้งมาอู้มาจ๋า เพราะว่าจัดรายก๋านทั้งตางเฟซบุ๊กไลฟ์ แล้วก็ตางสถานีวิทยุตวย มีข่าวอันใดแจ้งเผื่อญาติโยมเปิ้นจะได้ไปร่วมโมทนาบุญตวย ก็ขอบคุณทุกท่านเน่อตี้ได้ติดต๋ามฮับฟังมาโดยตลอด ก็จะได้เปิดหน้าไมค์ตั๊กตายปี้น้องสาธุชนญาติโยมตี้ฟังกั๋นอยู่ ตะกี้ตั๊กตายตางหน้าจอ ต๋อนนี้ก็จะได้ตั๊กตายกั๋นตางเฟซบุ๊ก เป็นอะไรไม่รู้นะ ผอ. อะหยังมันขึ้นมานี่ เออ หายไปละ อ่ะ ป้อเลี้ยงมาละ อ้าว เจริญปอน ไหว้สาครูบาต้านเจ้า ไหว้สานักศีลนักบุญเน่อ ฟังต้านพระครูเตสน์ธรรมเจ้านี่ โอ้ สอนดีแต๊ ร่างก๋ายคนนี้บ่มีดีหยังสักอย่างเน่อ มีแค่จิตแค่ใจ๋ตี้จะติดตั๋วไป เออ ทำบุญทำทานไว้เน่อ สาธุ แม่ปี้น้องศรัทธา ต๋ามตี้พระครูเตสน์ธรรมสอน มีอย่างดีสักอย่าง มีแค่จิตแค่ใจ๋ บุญกิ๋นบุญตานนะ ตี้จะนำตางเอาไปเน่อ เหมือนกั๋นห่อข้าวนำตาง สาธุต้านพระครูเน่อ ไหว้สาครับ ดีใจ๋ สาธุ อนุโมทนาเน่อ บุญฮักษา สาธุ ครับผม สาธุ อนุโมทนา งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาขนยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดแม้มปุ๋มปอดไส้ คนก็เอาไปกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง บ่มีใผอ่วงข้องอะไร สุดแต่ดูกพวกเอาขว้างตุ้มไก๋ กว่าจักเป๋นภัยผีมาหลอกบ้าน เฟซบุ๊ก เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อแม่นางเน่อ ขอเวลาแป๊บ ถ่านแล้วจะหมด เฟซบุ๊กมันดับไปคนเดียวแล้วเน่อ ดับปิ้งไปแล้ว อ้าว เข้ามาใหม่แม่นาง มาแป๋งคอม มาแป๋งเฟซบุ๊ก มันดับไป ไฟมันแทบจะหมด ต้าน ผอ. ตังอันไลฟ์ดับไปแล้วเน่อ อ้าว เจริญปอน แม่เลี้ยง แม่กับคนเฮาอะ แต่เปิ้นได้หยังไปตวยสักอย่าง มีบุญกับบาป ก็ต้านอู้ก็ถูกต้องแต๊เน่อ วันนี้นี่เป๋นคติสอนใจ๋จัดหนักอะเจ้า โทรมาเป๋นก๋ำลังใจ๋หื้อเน่อ ฮักษาสุขภาพตวยเน่อต้านเน่อ มันหนาวแล้วนะ เป๋นห่วงเจ้า เจ้า นมัสการค่ะ โอ้ วันนี้อู้ม่วนเนาะ เปิงป้อเลี้ยงเปิ้นนี้เนาะ สาธุ เนาะ ม่วนเด้อ เด้อ เด้อ ป้อเลี้ยงว่าเปิ้นเกิดอีสานแล้วมาใหญ่เจียงใหม่ เปิ้นเลยเป๋นเด้อ เด้อ เด้อ แซวเล่นบ่ดายเน่อ เออ อ่ะ ดีละ ต๋อนนี้ตางเฟซบุ๊กปกติ ตะกี้ไฟมันแทบจะหมด บ่ได้เสียบไว้สักกำ อ้าว เข้ามา เหลือเวลาอีก 5 นาทีสุดท้าย 0817836540 เออ ต้านเจ้าพระครู เดี๋ยววันพูกจะจัดการให้ อยู่คนเดียวมันเหงา มีบ่ฮะ เดี๋ยวจะเซาะผ่อหื้อเนาะ โยมเพชร สาธุ ไหว้สา จ่อมกั๋นทำตวยเน่อ ฟังแล้วก็จ่อมกั๋นทำตวย อ้อ ปี้อ้ายพิรุณ ภักดี เมาไปเก็บเห็ดก่ะ ก่ำลังเข้ามาประเดี๋ยวนี้ แต่ว่าหันแม่หยังก่อ แม่น้อย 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 เก็บเห็ดข้าวตอก แล้วเปิ้นเอามาโชว์ในเฟซ ปั๊ดเถาะ ขยาก โอ้ ได้เป๋นหลายสิบปี๋เน่อ ปี้อ้าย อันพิรุณ ถ้าปะก็เก็บมาหื้อพ่อง โอ้ เหมาะ ผ่อเปิ้นเจียวตะวา เป๋นตี้ขยากน้ำลายปุ๊ มันมีนะ บ่าเดี่ยวเห็ดข้าวตอกนั่นน่ะ มีก้าเห็ดอะหยังละสะปะ อันนี้เปิ้นเข้าป่าเจือไปเก็บเห็ด อ้าว เข้ามา 081-783-6540 อ้าว ปู่หลวงวินว่าจะใด วิน วินว่าจะใด สาธุ เจริญปอน เออ เจ้า สาธุ อนุโมทนา สาธุ สาธุ ขอบคุณเน่อ ครับ ป้อหลวงวิน จากเวียงป่าเป้า ก่ำลังฮับฟังอยู่ สาธุ อนุโมทนา 081-783-6540 ปอแล้วเฮ้ย ขี้คร้านบอกเจือ เบอร์โทรศัพท์ บอกตึงวัน บอกกู้เจ๊า เปิ้นจะโทร เปิ้นตึงโทร เปิ้นบ่โทร บ่ถ้าบอกนัก เปิ้นตึงบ่โทร ใผใค่โทรก็โทรมา ไม่โทรก็ไม่เป็นไร บ่โทรตุ๊ลุงก็อู้ไป หมดเวลาก็จากกั๋นไป วันนี้ก็หลายท่านหลายคน ก็คงจะมีภารกิจหน้าตี้ตี้จะต้องทำ ก็จะไปละไปลืมเน่อ เดินต้าเดินตางไปตี้ไหนก็จ้าง อาราธนาพระรัตนตรัย คุณพระพุทธพระธรรมไปตวย เอาไปใหญ่ บ่ใจ้บางพ่องจะไหว้ อาจจะห้อยพระ พุทธังอาราธนานัง ธัมมังอาราธนานัง สังฆังอาราธนานัง เปียพระสร้อยห้อยคอไป ไปนั่งจดเหล้า อันนี้ อีนี้ใช้ไม่ได้ เอาไปก็ต้องปฏิบัติตวย คุณพระคุณเจ้าตวยไป เฮาก็ต้องเป๋นคนมีศีลมีธรรม บ่ใจ้อาราธนาพระเจ้าไปตวย แต่ตั๋วคนเอาไปบ่อาราธนา เอาไปแล้วบ่ปฏิบัติ มันก็บ่ได้ประโยชน์นะอย่างนัก ขับรถขับรางก็เหมือนกั๋น ใจ๋เย็นๆ จะไปใจ๋ฮ้อนใจ๋ห้าว ถ้าใจ๋ฮ้อนใจ๋ห้าวก็ตกเป๋นข่าวเป๋นคราว นะ ล่ามล่า แค่อันเต๊กแกใส่กั๋นบ่ดายก็เป๋นเรื่อง อย่างเนี้ย ขัด อันนี้มันใจ๋ ปอเฮาใจ๋ฮ้อนล้ำไป อ้าว เจริญปอน แม่เลี้ยงจันดี นมัสการ เออ ว่าได้ไหม ครึ้มฟ้าครึ้มฝนเนาะ บรรยากาศนะ บรรทมจ้ะ เออ มันบ่ได้บรรทม มันตึงมีแก่กาด มันยังบ่ฮู้ จ๊อบจ๊อบแจ๊บแจ๊บ มันก็บ่ค่อยหลับแม่ ถ้าเตี้ยฝนตก ฝนตกอยู่ในห้องก็ดอกก็แก๊กอยู่บ่ฮู้ อาทิตย์แล้ว แล้วก็บรรทมพักผ่อนพ่อง ก็นั่นน่ะ มันหลับน่ะ นอนพักแต่มันหลับ อย่างเงี้ย ก๋านบล็อกจ๊อกแจ๊กอย่างฮู้ ช่วงนี้ยังแควนหน่อย ดูข่าวในพระราชสำนักเสร็จก็เข้านอนละ ดูไอ้พักผ่อนน่ะ นั่นมันก็ไปตื่นประมาณตี 2 แต่คืนก็ตี 2 ตื่นแล้ว โอ้ หลับเจ๊าก็ ตื่น หลับเจ๊าก็ตื่นเจ๊า หลับเดิ็กก็บ่ฮู้จะเยียะหยัง อ่านหนังสือก็ปอก็บ่ฮู้จะอ่านได้ เจ้า ขอบคุณอนุโมทนาแม่เน่อ นมัสการ เดี๋ยวจะหื้อน้องนัทโอนหื้อเด้อ สาธุ เจ้า สาธุ อนุโมทนา ขอบคุณโยมแม่จันดี วิสุทธินันท์ โยมแม่บุญธรรม เอาเสือใต้หายแซบเน่อ บ่าเดี่ยวนะ ถ้าสิงห์เหนือมาเสือใต้หายระวังเน่อ โดนปรับเน่อ ก็อย่างตี้บอกไป ใจ๊หลักศีลหลักธรรม อยู่กับศีลธรรมกรรมฐานไปเน่อ มีหยังอันตี้จะได้ดูแล บ่มีหยังตี้เฮาจะเอาเป๋นสรณะ แม้กระทั่งปี้น้องป้องป๋าย อย่างในธรรมตี้ตุ๊ลุงเตสน์เรื่องอย่างสุวรรณพรหมาน่ะ ตี้เปิ้นสอนนะ ปี้น้องเป๋นดีจะไปหา เนี่ย ตะวาก็เตสน์หื้อฟังไปละ มาละ เสือใต้ อ้าว เจริญปอน เจริญปอนว่า มาแล้ว ฟังอยู่เจ้า เอาฟังเปิ้นอู้ เจ้า เจ้า อนุโมทนา ฟังอยู่เจ้า สาธุ แบตใก้จะหมดแล้ว สาธุ สาธุ อนุโมทนา เจ้า เจ้า ขอบคุณเจ้า ปิดท้ายด้วยโยมแม่ปราณี พยัคฆ์ไคหพล ด้วยเวลาเพียงเท่านี้ เหลือเวลา 1 นาที มันตึงมีเตื้อ ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเนาะ กู้เจ๊าก็จะมีหมู่เฮาเนี่ย ห้าหกคนอู้กั๋น ถ้าหมู่นี้มาครบก็แสดงว่าหมดละ เพราะคนใหม่มันตึงมี ขอนำรายการจากทุกท่านทุกคนทุกรูปไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ